키우던 강아지가 사라졌습니다. 강아지를 당장 찾아야 돼. 친구들아, 워리가 강아지를 찾는 걸 도와줘. 불쌍한 강아지는 혼자 떨고 있을 거야. 강아지 키우는 친구들 있어? 워린 너무 슬퍼. 강아지야, 어디 있니? 이 소린? 강아지 소리다! 강아지가 워리를 찾고 있는 거야. 잠깐, 뭔가 이상하다면 좋아요를 눌러주세요. 뭐가 이상해? 강아지를 빨리 찾고 싶어. 그런데 저게 뭐지? 강아지가 아니잖아! 안 돼! 그럼 강아지의 소리는 도대체 뭐지?